違って願うまま進めタイムのそのまた奥へ行け愛されたいならそう言おうぜモテルだけじゃ足らない永遠の祝さもそう思えて天国はどうでほえ恋らで途中踊ってみようぜ우리가 길마다 걸어가도 고제 왜 이래 뭐예요? 그때 나라 거의 다시 고제 저 마약 들어있을 것 같아요 안 까면 약하는 거만 있다라 여기 약 팔아 아무르 저저前から聞こえてたいつかポケットに隠した声がここいらで途中踊ってみようぜ描けるまで転がしてこうぜ超えてんなら声出してこうぜ원래 뭐 그런 사람 많이 아 세욱이 발음 귀여우니까 영상 찍어둬야지 아니야 영상 찍어서 내 개인 유튜브에 올려놔야지 아니야 안 귀엽다고 귀여워 마약 신고 몇 번이에요? 아, 내 걸려. 마약 파니까 기분 어때요? 아니 거예요. 그 다음 뭐야? 이거 몰라지? 그다음 누가 왜요? 부를 거야? 나 커넥팅 잘 부름. 아 마약 쩐다 좋아, 거의 다 먹였어. 아 마약 거의 다 쩐다 먹였어. 아, 마약이란 여자. 꿀 어디 갔어? 자, 다시 따면 돼. 안 맞을 줄 알았어요 아 김모찌 아 오케이 다시 재생 아 미치겠네. 오케이 오케이. 대차. 자, 아직 한 분 안 되셨는데. 아, 여기거라. 주무시고 계신 것 같은데. 아이, 쉣. 태용님은 조금 늦으신 거. 그, 아스카님 도망간다 아스카님 도망간다 전력으로 도망간다 수준이 안 맞아요 전 맞는. 아스카님 발음 귀여우니까 영상 찍고 있어 誰かがこぼすメロディーを誰かが拾ってまた誰かが運んでく名前も顔もわからないつながる奇跡が誰かを幸せにする画面越しただ眺め羨んでばか뭐지? 아今では My love is 君と歌えば時間の忘れ夢中になれたんだ Find the reason としたった一つの神様に与えられた贈り物 Connecting, connecting with your soul Connecting, connecting with your dream Connecting, connecting with your life Connecting with you 군대 갔다 오니까 눈치가 더 생겼고요. 힘들지? 저거 이만시 왜 이래? 僕らは何と戦い뭐지? 何も何に言揺れて何を売りってきただろう名前も顔もわからない歪んだ言葉が誰かの日常を奪う永遠に通じ合うことはないと思ってた今だ By no reason to sing 마약 장사님 오늘 장사 잘했어요? 한 분이 아직 안 드셨어. 한 번이 아직 안 됐어 그러면 강제로 먹이게 해야지 아, 그러게요. 아, 한번 가둬가지고 아주 그냥 응까게 하고 싶은데. 이건 손은 가만히 있는데 콜라는 떠있어 이게 마약 먹어서 그런 거 아니야 지금 죽으시고 계시. 안 올라가 이거 올라간 사람 야
Everything to our love night night その形は日常に Everything to our love night その感情ままに立ち止まろうとして人は巡り合うのだろうこうして笑 노래 보고 있는데 강제로 마시게 하고 있어 そうして次は何が起きる 아이고. Maybe nobody knows 誰かの叫ぶ声がする行き場をなくした 에스비님. あの頃の僕 아이 속삭이 한 번만 좀 해주세요. 아 저분 안 되죠 이거 진짜. 뭔가 있긴 한데요. 아 이거 꿀맛이 저 못 믿어요? 그러니까 이거 정화 당신의 사이 그런 거밖에 안 됐어? 꿀맛이 메르스님 아, 마음이 너무 아파서. 마시면 기분 쩔어짐 사라졌어. 여기 있어요 내가 아 떨어졌잖아요 아 진짜 잠깐 당신 마시지도 않으니까. 꿀맛이 맛있죠 세상에 노래 보임 니마. 에르스님, LSD 먹은 거 아니에요. LSD 먹은 거 아니야. 방학제 먹은 거 아니야. 자, 몇 개로 보여? 자, 몇 개로 보여? 몇 개로 나 보여? 지금 이분의 손이 안 보임 세 개. 손이 여기 가만히 있음 VR처럼 그러니까 일반 사람처럼 내 걸려서요? 그냥 님께 그냥 아예 손이 안 올라가고 5개. 아 그래요? 잠시만요. 바꿔야겠다. 나는 잘 보이는데. 이분은 올라가는 게 보이는데 이분은 올라가는 게 안 보임 됐죠? 아 됐다 고쳐졌다 됐죠. 오류가 있어서 아바타가 바뀌었어. 아바타가 바뀌었어. 여기다가 마법의 약을 로스트. 이거 한번 못 불러 따고 쭉 마시면 세상이 노래 보임 세상이 노래 보이지 이제 몇 개로 보여요? 몇 개? 5개. 정상이네. 정상이야. 아, 진짜 정상이네. 아, 정상이면 안 돼. 레몬이네? 부르고 있었어? 하지만 이미 갔습니다 아니 부르고 있었어. 내가? 내가 안 올라갈 것 같은데 이거. 나 이거 못 부르는데. 부를 수 있는데 지금 여기서 부르면 큰일 남 가사가 안 나오는 것 같은데. 아니야 지금 반주임 번지. 아직 반주임 일단은 이제 시작 쌤이 한번 먹이고. 다른 수세치는 순간가 아이들한테 주막으로 아싸 이 새우이 귀엽다 여자그 너 아이가飛び出すもんねレスポール사이 먹고 그끼니 아 몰라 안 할래 안해 어려워. 내가 왜 눌렀지? 이거 뭐가 어렵지? 아 박자 불러도 되죠? 협상으로 그걸 그냥 불러도 되죠? 좀 순서 좀 지킵시대 저기 아스카라는 미코한테 먹이고. 자자자자 어때? 좋은 거겠지. 오케이. 진짜 오케이. 거짓말 이상한 안 돼? 거리라고 원래 먹. 어둠 상이 있는데 어둠의 상이 있는데. 그 마약 어디서 나요? Oh, I don't know Korean. Please take me for Japanese. 들켰잖아 어떻게 된 거야 또꼬엔이 걸리면 어떡해? 걸리면 어떡해? 원래부터 알고 있더만 뭐. 뭐야 이거 아니. 뭐 마셔 한국거 와까르 대쇼 알고 있더만 뭐. 오케이. 또 있네. 세님, 당신이다. 먹일 당신이다. 거면 안 들키게 좀 주든가. 몰래 먹이고 와. 안 걸리면 돼. 몰래. 이번에는 무조건 풀어넣어. 도망가 뭐요? 아니 눈치 깠잖아. 아니 눈치 깠잖아요. 어차피. 잘 피해, 진짜 잘 피해. 심지어 무빙이 좋아. 무빙 좋아. 잘 불러. 무빙 장인이야. 아스카상 타베로 너
한 잔만. 자, 내 손 안 탔어. 내 손 안 탔어. 줘봐봐요 내 손 안 줘봐봐요 탔다니까. 내가 먹일게 아스카산 타베루 그래 나이로 가라 좀 제대로 짚고 가야지 그래 나이즈브 가라 나 뺐다 아스카님 진짜 그거 다안 탔어. 아스카님 난 뭐가 안 탄 건지 모르는데. 여거 지금 뭐가 안 탄 건지 여거 모르는데. 여거 이거 아니, 멀쩡한 이거 탔어. 이거 탄 거야. 이건 멀쩡한 아, 이거 이제 아스카님 좋습니다 아, 집에서 가져온 거야? 가만히 좀 있어봐요 집에서 가져온 거야? 장난 좀 치게 이걸 흔들어 버리네 알겠잖아요. 이거는 영인 VR이라서 이거 따면 이게 터지 민남님 제가 의자 아래 정상적인 거 나눴어요 의자 아래 있는 거 정상적인 거임 아스카님 함선 쭉 들이켜 나이스 왜? 나 못 믿음? 무슨 말 하는지 안 듣는데요. 소파 아래 아 성공했다 소파. 지금 이거 맛있네. 하고 기분 알코올 정상으로 돌아올 거예요. 90도짜리 하나 넣어놓고 왔음 쭉 아, 들이키세요 이거 그거 쭉 말씀이니 맛있는 다시 도겸에 넣어놨었다 이거 먹어야 성공 암살 성공 정상적인 거임 그래서 내가 사람을 죽였어 아 정신적인 거였어? 아 정상적인 거임 정신적인 이분 방금 뭐 하려고 그랬어? 아 쿨러쿨러가 안 방금 내 했으면 입에다 뭘 도겸 넣으려고 했어? 넣었다고 안 할라 했는데 아스카니 아무도 안 들었어. 해치지 않아. 말만 들어봐. 우리 야 철벽남이야 철벽이 장기는 안 터지겠네 나중에 장기는 안 터지겠어 물론 장기만 안 털리죠 짜란 도다님 가라오케 갈까? 세옥 어? 이거 무편집으로 영상 올려둘까? 네코상 왜? 그 뭐냐 그 소다님 노래방 가라오케 하면 가실래요? 가면 가죠 네 다 돼요. 가죠 포탈 저도 여기 돼요. 있다가 열면 갈 수 있을 것 같은데 근데 소다님 맵을 포탈이 지금 나한테 있나? 안 보인. 와까리마센요 뭐라는 거야 이 인간? 맨닥사 호카노 월드니 이션이 올해 맨닥상잖아요. 올해와 미쿠다요. 미코상 미션이 아스코노 월드 이스미 키티마 야야야야. この人に 호카노 가라오케 포탈 가라오케 いっぱい飲んだら俺が行く 야 다베까라 아키마쇼 소리 아키마쇼 다음에 나 근데 소다님 맵 그 포탈 못 열어요. 나 어떤 그러면 맵인지 가서 다 초대해요 여기 인바이트 보내셈 갑시다 아스카니 렛츠고 이끄요 이끄요 아 생각해 영상 찍고 있는 거 어? 나 영상 찍고 있어 지금 왜? 아 간직하려고 소다님 평소보다 조금 하이텐션으로 있었는데 아이 괜찮아 기원이가 괜찮아 텐션 내야겠다 올려 아니 근데 잘 부르셨어. 잘 부르셨어. 올려 텐션 내려야지 올려 아니 어차피 보는 사람도 없어 아 그렇긴 한데 아 오늘 가서 뭔가 보니까 저번에 올린 거 조회수 41밖에 안 나왔었어 괜찮아 만나면 중요해. 원래 하지만 그래 오케이 다시 올림 일단 올려. 다른 월드 열어줘요 월드 야 아니 근데 나 지금 찾고 있는데 못 찾겠어요. 소다님한테 물어봐요 그럼 노래방 믿어지지 않겠어요? 네? 소다님한테 소다님 물어보면 지금 되잖아 접속하게 있어요? 소다님 디코로 물어보면 되잖아 소다님 입고 있잖아 아 소다님 듣고 있어. 근데 나 친추가 안 돼 있어가지고. 그냥 친추 걸고 바로 그냥 물어보면 되죠 소다님 디코 어딨어요 노래 카라오케 방 어딨어요 하면서 죄송합니다.
일단 여기에서 일단 전 님한테 일단 전 뒷꼬리가 안 잡힐 만큼 전 영상을 이미 다 확인을 했어요. 아 이거 진짜 하나 아, 들었어요. 네, 진짜 그때 저 그때 아, 진짜 그래요? 그때 아, 화났거든요. 아 그래요? 전 진짜 하는 줄 몰랐어요. 콜라 맛있어요 그거? 일본인한테 케이타님한테는 얼굴에 붙지 말고 앉아서 붙이고 모든 걸 다 샤워하잖아요 그러면. 아니 저 그때 설명했어요. 콜라로 샤워하면 좋잖아. 아 끈적끈적 드시려. 그때 설명했어요 그때. 했어요. 네, 알았어요. 저희 사과를 받아주시지 않겠어요? 플래닝 알았어요. 너무 부었어. 테러왔어. 이거 터진다. 도망가. 그룹에서 콜라 한 몰랐네. 잔만. 알았어요. 네? 콜라 한 잔만. 네, 그 님이 마신 거요. 근데 중요한 건 내가 뭘 마셨는지 몰라. 이 마신 거 아니, 떨궜잖아요. 님은 콜라에다가 자기가 코카인 섞어놓고서 그것도 몰라? 포카리 만든 거야. 포카리 만든 거야. 포카리 만든 거. 포카리 만났어. 너 이거 마약 포카리 넣은 거야. 거예요? 아니 옆에 엠페길린 아니었어? 포카리. 엠페길린 아니었어? 포카리. 블루캔님? 마약 친구 몇 번이에요? 네? 마약 친구 전화번호가? 분명 519였나? 저 갑자기 급한 일 생겨가지고 뭐야? 저 네. 급한 일이 생겨가지고. 네, 어디 가세요? 아니. 마약 신고가 몇 번이었더라? 인터넷 네, 후기님 마약 친구 전화번호가 몇 번이에요? 콜라 버려. 마약 신고 빨리 증거 인멸해. 빨리 인멸해. 마셔 빨리. 1301이랑 121이랑 152랑 나 그만. 또 네네네네네. 1899-0893 알았어. 솔직히 말해. LSD를 섞었어요. LSG를 섞었어. 네, 이거- LSG. 네, 이거 스크린샷 찍어놓고 이대로 이제 증거. 근데 저 그거 알아요? 이제 영상 있음 확인하겠고. 지금 원본으로 찍고 있음. 오케이. 실시간 찍고 있음 아까부터. 잠깐. 내가 뭘 섞은지 얘기 안 했어. 아 지금도 영상 찍고 있음 사실. 아이씨. 아니 깜빡해서 즐거운 사람들 넣어줄게요. 아니. 자. 물건물건한 맞춰 아저씨요. 협상을 하자. 이제 돈 부족 무슨 이제 협상? 돈 부족할 때 그 영상 들고 와가지고 이분한테 받아내면 되는 건가? 네. 무슨 협상할 돈 건데? 부족할 때마다 영상 하나씩 자. 들고 오면 돼. 내가 아무것도 안 섞은 콜라 하나 줄게. 음. 아무것도 안 섞은 콜라 하나 줄 테니까 이 이름 없던 일로 쳐주세요. 싫어. 참고로 지금 다 꺾여져 있어요. 이분은 어디서 가면 지금 약 파는 거지? 싫어. 아니. 알았어. 그러면 멀쩡한 콜라를 2개를 언젠가 구해올게. 그러니까 2개를 줄 테니까 없던 일로 하죠. 싫어. 3개. 잠깐. 저번에 그 여거 마약 걸린 아저씨는 150개 들고 온다 했어. 4개. 150개 들고 온다 했다니까. 아니. 150개. 거짓말이야. 150대는 거짓말이야. 그러니까 아니 진짜 들고 현실적으로 왔었어. 가능하지 않아. 어제 들고 왔었어. 뭐 하는 사람이야? 부자인, 개부자인. 알았어. 마약 파는 사람 다 6개. 부자던데. 에이 6개. 151개 합시다. 151개. 아 그게 싫으면 그 불끈불끈 맞춰 아저씨들이랑 3명에서 같이 방 쓰세요. 10개. 자, 협상만 해보자. 10개. 아 151개만 받아줌. 알았어. 그럼 151개 하는 대신 무기한. 아 무기한은 안 되고 1년? 아이, 못 가져와. 아 못 가져오면 깜빡 가세요. 그 불끈불끈 맞춰 아저씨 마약 빨았거든요. 그분이랑 같이 나오세요. 안 돼. 자, 인간적으로. 알았어. 그래. 가능한 확정, 그래. 하다못해 독방을 넣어주세요. 독방. 아 싫어 맞춰 아저씨랑 넣을 거야. 넌 싫어. 그 사람 싫어. 난 안 돼. 안 돼. 그 사람 안 돼. 그 사람 안 돼. 아, 참고로 안 돼. 그 사람 말은 안 돼. 맞춰 아저씨랑 가능하다면 괜찮아요. 마약 상인 되게 좋아하시네. 사람들까지 뭐라고요? 가능한 마약 상인 가능하다면 되게 이 파티에 좋아해갖고 있는 사람까지도 같이 또 저번에 마약 상인 장 좋아했어. 따였다는 소식이 들렸음. 안 돼.
LSB님 왜요? 블루캣님이 왜요? 나 불끈불끈 마초한테 네. 팔아버린대. 마약 팔았잖아. 151개 못 들고 오면 필요 없어. 빨리 151개를 갖고 오던가 깜빵을 가. 왜 깜빵이야? 이거 왜 깜빡이야? 독방에 넣어줘. 마약 팔았잖아. 위할 그러니까 이제 때잖아요. 자자. 들건도 마약을 저 아저씨 2명 넣어줄게. 저, 다른 마- 사람 마약을 아스카님 팔진 않았어. 네? 아 우리 이거 먹였잖아. 손님한테 줘요. 강제로 먹였잖아 이제. 아니 강제로 먹이 잘 먹었잖아. 아이 아예 지금 뭔지 모르고 먹었지 나는. 그러니까 깜빵 가셔야 돼. 그걸 님이 그거 마시면 돼. 마시고 줄급 마시고 독약 섞여 있음. 내가 위약해서. 섞었음. 확률이 몇 분의 1이야? 하나, 둘, 3, 넷, 다, 여섯, 일곱, 7분의 1이냐? 확률 7분의 1이야? 네 마약 네? 아 이거 콜라는 딱 하나고 마약을 교체, 마약을 교체, 또 7명이 빡다 넣었어요. 지금 그 콜라고. 근데 그걸로 님도 마시면 넣었음. 죽건. 죽을래요? 깜빵 갈래요? 151개 구해올래요? 1년 안에. 아니 뭐가 또 이렇게 진지해져. 아니 진지해진 게 아니고 장난이 이게 장난이. 진지해진 게 아니고 이거 진짜 장난. 장난치는 거임. 에르핀이 이거 진짜 이거 물건물건 아니. 마초 아저씨 아니면 아니. 151개 그 콜라 마실래요? 그거 옆방인데, 옆방인데. 예? 에스미님, 에스미님. 당신이 골라줘. 당신이 골라줘. 뭐요? 콜라가 8개가 제가 그냥 있어. 마실게요. 7개가 있어. 그냥 그러니까 싸우지 마. 내가 마실게. 아니 안 싸웠어 우리는. 아니, 아니, 아니요 제가 마실게요. 도망가. 아직 포기하지 마. 아직 세상을 포기하지 마. 아직 세상 포기하면 안 돼. 나 마실 거야. 안 돼, 안 돼, 나 안 돼. 마실 거야. 아 에르핀이 진짜 계속 이러시면 나 진짜 마실 거야. 안 돼, 안 돼, 안 돼. 내가 마실 거야. 알았어. 협상 받아드릴게요. 협상 받아드릴게. 150개 가지고 올게. 오케이 갖고 와. 요. 오케이. 아싸 올 파티 하자 그걸로. 이거 영상 진짜 업로드 돼요. 저 업로드 할 건데. 그 일단 7개부터 저희 날려드는 7개부터 협상을 합시다. 일단 7개부터 갚아야지. 안 돼요. 저거 식었음. 아이 미치겠지. 그건 차갑게 진행해갖고 줘야지. 차갑게. 살짝 빠져나야 돼 이거. 좀 주워줘. 안 주워줘. 저도 지금 안 주워지는데요? 안 주워줘. 그거 다 마신 콜라가 안 주어진 거임. 맞음. 안에 내용 모릅음. 이거 영상 올려도 돼요? 안 돼요? 영상 올릴 건데. 뭔 영상? 왜 갑자기 영상이야? 지금 진짜 뭔 영상 영상 찍고 갑자기 있어요. 잠깐 뭔 영상을? 이거 진짜 영상 찍을 거예요. 영상 찍어서 올릴 거임 저는. 진짜 올릴 저거 생각이 어떤 올리겠다는 건데? 그럼 나도 유튜버 스타 되는 거야? 아니요, 저 유튜브 본 사람 얼마 없어서 그냥 제 간접적으로 올릴 거예요. 네, 제가 보잖아요. 아스카님 제 유튜브도 모르잖아요. 네, 저 구독했는데요? 에? 언제 구독했어요? 네, 한참 전에요. 언제? 나 유튜브도 뿌린 적이 없는데. 한지 좀 오래됐어요. 가라오케 맵. 에? 성우님 가라오케 한지 좀 진짜 오래됐어요. 나 저번에 댓글 남겼을 때 네? 구독하신 건가? 지금 쉽지 않아가지고 네. 많이 했어. 아니 이거를 나도 모르는 사이에 내 구독자가 브랜드 늘어있었다. 올리네. 왜? 브랜드 올리. 그러니까 친구 전용 맵을 이거 만드셨네. 30분만 딱 찍고 올리려고 네. 폰트는 못 틀어요. 아니 근데 방을 올라 아니, 근데 블루캣님 잠깐 1대1로 가능할까요? 일대일 뭐요? 여기서 이거 얘기만. 네. 뭐 영상 찍고 있지 마. 왜요? 이 부분은 그냥 영상 멈춰줄게 좀 잠깐만요.